بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، قال الله تبارك وتعالى: واستعينوا بالصبر والصلاة وإنها لكبيرة إلا على الخاشعين الذين يظنون أنهم ملاقو ربهم وأنهم إليه راجعون. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑުގެ ހިތުގައިވެސް ޝުޢޫރުތަކެއް އެބަވޭ، ނަމަވެސް އަޅުގަނޑު އޮތީ އެރުމުގެ މާ ކުރިން އިންޒާރުތަކެއް ދެވިފަ. އެ ޝުޢޫރުތައް ފާޅު ނުކޮށް، އަޅުގަނޑުމެން އަދާލަތު ޕާޓީގެ މައިގަނޑު މަޤްޞަދެއް ކަމުގައިވާ ދީނީ ހޭލުންތެރިކަން ރައްޔިތުންނަށް ގެނެސްދިނުމުގެ ޕްރޮގްރާމްގެ ދަށުން ދީނީ ނަޞޭޙަތުގެ ބަސްކޮޅެއް އިއްވާ ދިނުމަށް އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށްވެސް ލިބިގަންނަމުން، ތޭ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް، އަޅުގަނޑުމެން މިއަދު ކުރަންޖެހޭ އެންމެ މުހިއްމު ކަމަކަށްވާ ފަރުޟު ފަސް ނަމާދާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް ބުނެލެވޭތޯ ބަލާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށް ހެޔޮބަސް ބުނުމުގެ ތައުފީޤު ދެއްވާ، ތޭ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ކަނުލާ އަޑުއެއްސުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އާދެ، މި ދުނިޔެއަކީ ފަނާވެ ނެތި ހިނގާދާނެ ތަނެއް، ދާއިމަށް ދެމިގެންވާ ތަނެއް ނޫން. އެއްވެސް މީހަކަށް މި ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދާއިމަށް ދެމިހުރުމެއް ލައްވާފައެއް ނެތް. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެއަށް އަޅުގަނޑުމެން ފޮނުއްވާފަ ވަނީ އިމްތިޙާނަކަށްޓަކާ. މި ދުނިޔެ މަތީގަ އަޅުގަނޑުމެންނަށް އެހެންކަމުން ކަންތައްތަކާ ކުރިމަތިވާނެ. އެ ކަންތައްތަކުން އަޅުގަނޑުމެން ސަލާމަތް ވުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް ވަރަށް އަގުބޮޑު އަދި ވަރަށް ވަރުގަދަ ހަތިޔާރުތަކެއް ދެއްވާފަ. އާދެ، މިއަދު އަޅުގަނޑުމެން ސައްތައިން ސައްތަ މުސްލިމް ކަމަށް ދަޢުވާ ކުރާ މުސްލިމުން އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ދެ ހަތިޔާރުގަ ހިފަން. ދެންމެ ވަރަށް ގިނަ ވާހަކަތަކެއް ވެސް އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ހިނގައްޖެ. އެ ވާހަކަތަކުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު ކަންތައްތަކުގެ ވާހަކަ ވެސް އަޅުގަނޑުގެ މި ވާހަކައިގެ ތެރޭގަ ގެނެސްދެވޭތޯ ބަލާނަން. އަދި އަޅުގަނޑުމެންނަށް އޮތީ އެ އިޞްލާޙު ވުމަށްޓަކާ މި ވަރުގަދަ ދެ ހަތިޔާރުގަ ހިފުން. އާދެ، އެ ދެ ހަތިޔާރުގެ ވާހަކަ ދެންމެ އިވިގެންދިޔަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. އެއީ އަޅުގަނޑުމެން ސައްތައިން ސައްތަ މުސްލިމް ކަމަށް އަންގާދޭ އެންމެ ވަރުގަދަ ނިޝާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، ތިޔަބައިމީހުންނަށް މި ދުނިޔޭގަ ދިމާވާ ދަތި އުނދަގޫތަކުން ސަލާމަތް ވުމަށްޓަކާ، ތިޔަބައިމީހުން ދެކަމަކުން ވާގި ލިބިގަންނާށި. އާދެ، އެއީ ނަމާދާ ކެތްތެރިކަން. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، އެ ނަމާދަކީ ވަރަށް ބުރަ އެއްޗެކޭ، ބަރު އެއްޗެކޭ، ބިރުވެތިވާ އަޅުންނަށް މެނުވީ. ބިރުވެތިވާ އަޅުންނަށް އެއީ އެއްވެސް ކަމެއް ނޫނޭ، ވަރަށް ލުއިފަސޭހަ ކަމެކޭ. އާދެ، ދެން އެ ބިރުވެތިވާ އަޅުންގެ ސިފަ ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، الذين يظنون أنهم ملاقو ربهم. އެބައިމީހުންނަކީ އެބައިމީހުން ހައްދަވާ ގެންގުޅުއްވާ އިލާހުގެ ޙަޟްރަތަށް ދާންޖެހޭ ބައެއްކަން ޤަބޫލު ކުރާ ބައެކޭ. އަދި އެބައިމީހުން ޤަބޫލު ކުރޭ ތިމެންމެން މި ދުނިޔެއިން ނެތި ދިއުމަށްފަހުގަ ތިމެންމެން ދާންޖެހެނީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށްކަން. އާދެ، އެފަދަ މީހުންނަށް އެއީ ވަރަށް ލުއިފަސޭހަ ކަމެކޭ. އާދެ، އެއީ ފަރުޟު ފަސް ނަމާދު. ނިކަން ވިސްނާ ވަޑައިގަންނަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، واستعينوا، اطلبوا العون على مصائب الحياة. ތިޔަބައިމީހުން ދިރިއުޅުމުގަ ދިމާވާ ދަތި އުނދަގޫތަކުން ސަލާމަތްވުމަށްޓަކާ ވާގި ލިބިގަންނާށި. އަޅުގަނޑުމެން ވެސް މިތިބީ ބޮޑު މުޞީބަތެއްގަ ޖެހިފަ. މި މުޞީބަތުން ސަލާމަތް ވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އޮތީ ހަމަ މި ވަސީލަތުގަ އަޅުގަނޑުމެން ހިފުން. އާދެ، ފަރުޟު ފަސް ނަމާދަށް އިސްލާމް ދީނުގަ ދެވިފައިވާ މަޤާމް އަޅުގަނޑުމެން ބަލާލަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ އަޅުކަންތަކެއް ފަރުޟު ކުރައްވާފަވަނީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބިންމަތީގަ ހުންނަވަނިކޮށް. ނަމަވެސް، މި ފަރުޟު ފަސް ނަމާދު ފަރުޟު ކުރެއްވީ އެ އަޅުކަންތަކާ މުޅިން ޚިލާފަށް، ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވަރަށް މަތިވެރި މާތް ޝަރަފެއް ދެއްވުމަށް ފަހުގަ. އާދެ، އެ ޝަރަފަކީ އަޅުގަނޑުމެން މި ކިޔާ އިސްރާ މިޢުރާޖުގެ ޝަރަފް. އިސްރާ މިޢުރާޖަކީ ވަރަށް ތާރީޚީ، ވަރަށް އަގުހުރި ހާދިސާއެއް. މިއަދު މުޅި ދުނިޔެ ހައިރާންވެފަ ހާދިސާއެއް. މިއަދުގެ މުއައްރިޚުންނާ ސައިންސްވެރިންނާ އެންމެން ވެސް ހައިރާން ކޮށްލަނިވި ހާދިސާއެއް. އަދި އިސްރާއަކީ މަސްޖިދުލް ޙަރާމުން ރޭގަނޑެއްގެ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޝާމް ކަރައަށް ކުރެއްވި ދަތުރުފުޅަށް ދެވިފައިވާ ނަމެއް. މިޢުރާޖަކީ މަސްޖިދުލް އަޤްޞާއިން ހަމަ އެރޭގެ އެވަގުތުކޮޅުގެ ތެރޭގަ ހަތް އުޑު ކަޑައްތު ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ކުއްތަން ވަޑައިގެންނެވި ޙާދިސާ ދެވިފައިވާ ނަމެއް. އާދެ، މި ދެ ޙާދިސާއަކީ ވެސް މިއަދުގެ ސައިންސްވެރިން ޙައިރާންކޮށްލާފައިވާ ޙާދިސާއެއް. އަދި އަޅުގަނޑު އޭގެ ތަފްޞީލަކަށް ދާކަށް ބޭނުމެއް ނޫން. ބޭނުންވަނީ އަޅުގަނޑުމެން މުސްލިމުން އެއިން ޢިބްރަތްތަކެއް ލިބިގެން، އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން ވެސް އަޅުގަނޑުމެން އިޞްލާޙު ކުރުން. އާދެ، މި މަތިވެރި ޝަރަފް ދެއްވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ހަދިޔާއަކީ ފަރުޟު ފަސް ނަމާދު. އަސްލުގަ ފަރުޟު ކުރެއްވީ 50 ނަމާދު. ނަމަވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ދެންނެވުމުގެ މައްޗަށް ލުއިކޮށްދެއްވާ އަދަދުގެ ގޮތުން ފަސް ނަމާދެއް ހައްދަވާފަ ވަޙީކުރެއްވީ، ما يبدل القول لدي وما أنا بظلام للعبيد. ތިމެން ﷲ ގެ ޙަޟްރަތުގަ ނިޔާ ކަނޑައެޅި ނިމޭ ކަމަކަށް ބަދަލެއް ނެތޭ، ފަރުޟު ކުރެވުނީ 50 ނަމާދޭ. އޭ މުޙައްމަދުގެފާނޭ، އަދަދުގެ ގޮތުން ތިޔައީ ފަސް ނަމާދޭ، ނަމަވެސް ސަވާބާ ދަރުމަ ތިމެން ﷲ ދެއްވާ ހުށީމޭ 50 ނަމާދުގެ. އާދެ، މި މަތިވެރި ޝަރަފް ދެއްވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުކަން ފަރުޟު ކުރައްވާފަވަނީ. އާދެ، މި އަޅުކަން ފަރުޟު ކުރެއްވުމަށް ފަހުގަ ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް އީމާންވެ ތިބި މީހުންނަށް ލިބުނީ އެހެން ކަހަލަ ބާރެއް، ރޫޙާނީ ބާރެއް. ސަބަބަކީ ނަމާދުގެ ޙަޤީޤަތަށް ބަލާލާއިރު ޢިލްމުވެރިން ވިދާޅުވަނީ، الصلاة صلة بين العبد وربه. ނަމާދަކީ އަޅާޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތާ ގުޅުން ބަދަހިކޮށްލާ ގުޅުމަކީ. އެހެންކަމުން މި ފަރުޟު ފަސް ނަމާދު ފަރުޟުވުމަށް ފަހުގަ މުއުމިނުންނަށް ލިބިގެން ދިޔައީ އިތުރު ބާރެއް. އެހެންކަމުން ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ދިމާވާ ކޮންމެ ކަމަކުން ވެސް ސަލާމަތްވެގަތުމަށްޓަކާ އަވަސްވެވަޑައިގަންނަވަނީ ނަމާދަށް ކަމަށް ޞައްޙަ ޙަދީޘުން ސާބިތު. ޙަދީޘް ކުރައްވަނީ، إذا حزبه الأمر ندب إلى الصلاة. ނަމާދަށް އަވަސްވެގަންނަނީ. ސަބަބަކީ ހުރިހާ އާރާ ބާރެއް ދެއްވި ފަރާތާ ގުޅުން ބަދަހިވަނީ. ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެންނަށް ރޫޙާނީ ބާރެއް ލިބޭނެ. އެ ރޫޙާނީ ބާރު ލިބިގެން މިއަދު އަދާލަތު ޕާޓީގެ މެންބަރުން ވެސް ކެރިތިބެގެން އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މި ވާހަކަތައް ދައްކަނީ. އީމާންކަމުގެ ރޫޙު، އެ އީމާންކަމުގެ ލައްޒަތް ލިބިގެން، ދިވެހި އުއްމަތުން އިސްލާމް ދީން ފޮހެގެން ދާތީ، އެކަމުގަ ކެތްނުކުރެވިގެން އެ ބޭފުޅުންގެ ހިތްޕުޅުގައިވާ ޝުޢޫރުތަކެއް ފާޅުވަނީ. އެއީ ފާޑުކިޔުމެއް ނޫން. އަޅުގަނޑު އެ މައުޟޫޢަކަށް ވެސް ނުދާނަން. އާދެ، ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މި ޝަރަފުން އަޅުގަނޑުމެންނަށް އެނގިއްޖެ އިސްލާމް ދީނުގަ، މާތްވެގެންވާ އިސްލާމް ދީނުގަ ނަމާދަށް ދެވިފައިވާ އަހައްމިޔަތު. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބޮޑަށް ލޯބިވެ ވޮޑިގަންނަވާ ޢަމަލަކީ ވެސް ފަރުޟު ފަސް ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުން. ސުވާލު ދެންނެވުނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން. އަޅުގަނޑުމެންނަށް ފަހަރު ފަހަރު މަތިން އަޑުއިވޭނެ ރަސޫލުﷲ، އަޅުގަނޑުމެން ކިޔަންވީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އަޅުގަނޑުމެންނަށް ރަޙްމަތް ލިބޭނެ. ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެންގެ މި އިޞްލާޙީ އެޖެންޑާ ކުރިއަށްދާނެ. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސުވާލު ދެންނެވުނީ، أي العمل أحب إلى الله؟ ﷲ އަށް އެންމެ ބޮޑަށް ލޯބިވެ ވޮޑިގަންނަވާ ޢަމަލަކީ ކޮބައިތޯ؟ ޙަދީޘް ކުރައްވަނީ، الصلاة على وقتها، ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމޭ. ނިކަން ވިސްނާ ވަޑައިގަންނަވާ. ކާއިނާތުގެ މިލްކުވެރި ﷲ، އަޅުގަނޑުމެން ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނެވި ﷲ، ހުރިހާ ނިޢުމަތްތަކެއް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން ތަނަވަސްކޮށްދެއްވި ﷲ، އެ ﷲ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ ޢަމަލަކީ، ރެޔަކާ ދުވާލު ފަސް ފަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުމަށްޓަކާ ޙަރަކާތްތަކެއް ކޮށްލުން. އެއަށް މި ނަންދެވިފަވަނީ ނަމާދޭ. މި ނަމާދު އޭގެ ވަގުތުގަ އަދާ ކުރުން، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ އަޅުކަން. ﷲ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ. ދެން އެ ލޯބިވެވޮޑިގަންނަވާ ޢަމަލު ފުރިހަމަ ކުރާ މީހަކަށް އަޅުގަނޑުމެން ވިސްނާލަންވީ ﷲ ދެއްވާނެ ނިޢުމަތްތައް. އާދެ، މި ފަރުޟު ފަސް ނަމާދަށް އަޅުގަނޑުމެން ރައްކާތެރިވެއްޖެނަމަ، އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ލިބޭ ފާއިދާތަކާ، އަދި އަޅުގަނޑުމެން މި ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރި ނުވެއްޖެނަމަ، އަޅުގަނޑުމެންނަށް ލިބޭނެ ގެއްލުންތައް އަޅުގަނޑު ބުނުމަށްވުރެ ބޮޑަށް ރަނގަޅުވާނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަގުމާތްވި އިރުޝާދުގެ އަލީގަ އަޅުގަނޑުމެން އެ އަޑު އަހާލުން. އަދި އަޅުގަނޑު މި ގެނެސްދޭ ޙަދީޘަކީ ވަރަށް ދިގު ޙަދީޘެއް، ތަރުތީބުން އައިސްވަނީ. ނަމަވެސް، އަލްއިމާމް ނަވަވީ ރަޙްމަތުﷲ ޢަލައިހި އަލްއަޒްކާރުގަ ބަޔާން ކުރައްވާފަވޭ. ޝޭޚް ޒަކަރިއްޔާ ރަޙްމަތުﷲ ޢަލައިހި، އިންޑިއާގެ އެންމެ ފަހުގެ އެންމެ ބޮޑު މުޙައްދިސެއް ކަމުގަވާ ޙަދީޘް ޢިލްމުވެރިޔާ ތަބްލީޣު ނިޞާބުގަ ވެސް މި ޙަދީޘް ބަޔާން ކުރައްވާފަވޭ. ގިނަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ މި ޟަޢީފު ޙަދީޘެކޭ. ނަމަވެސް، ޝޭޚް ޒަކަރިއްޔާ ރަޙްމަތުﷲ ޢަލައިހި ވިދާޅުވަނީ މީގަ އައިސްފަވާ ބައިތައް ޞައްޙަ ޙަދީޘުން ސާބިތޭ، އަދި ޤުރްއާނުގެ މޫރިތި އާޔަތަކުން ވެސް އޭގެ ތާއީދުތަކެއް ލިބޭތީވެ، ފަޟާއިލު އަޢުމާލުގަ ބަޔާން ކުރުމަކީ މައްސަލައެއް ނޫނޭ. އެހެންކަމުން އެ ތަފްޞީލާއެކުގަ އަޅުގަނޑު ބައްދަލުކުރާނަން. އަޅުގަމެން ރަނގަޅަށް އަޑުއަހާލަންވީ އަޅުގަމެންނަށް ލިބޭ ފާއިދާތައް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ އަޅުކަމެއް ފަރުޟު ކުރައްވާފަ، އެންމެ ބޮޑަށް ލޯބިވޮޑިގަންނަވާ އަޅުކަން ކަމުގަ ލައްވާފަ، އެ ވަގުތުގަ އަދާކުރުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބޮޑަށް ލޯބިވޮޑިގަންނަވާ އަޅުކަން ކަމުގަ ލެއްވީ ކީއްވެތޯ؟ އަދި ވަގުތު ކަނޑައެޅިފަވަނީ. ﷲ ވަޙީ ކުރައްވަނީ، إن الصلاة كانت على المؤمنين كتابا موقوتا. ނަމާދަކީ މުއުމިނުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެން ފަރުޟު ކުރެވިފަވާ ފަރުޟެއް.